بسم الله الرحمن الرحيم. الحمد لله الذي كتب علينا الصيام وجعله من أركان الإسلام. والصلاة والسلام على من بلغ رسالة ربه سيدنا محمد وعلى آله وصحبه وسلم. وبعد. الصيام. މީ ޢަރަބި ލަފްޒެއް. ޢަރަބި ބަހުގަ އެ ބަހުގެ މާނަޔަކީ ހަނުހުރުން. ޢަރަބި ބަހުގަ الصوم އޭ ކިޔަނީ ކަމެއް ދޫކޮށްލުމަށް. ޝަރުޢީ އިޞްޠިލާޙުގަ ރޯދަޔަކީ ﷲ އަށް އަޅުކަން ކުރުމުގެ ގޮތުން ފަޖުރު ޞާދިގުގެ އަލިކަން ފާޅުވީއްސުރެ އިރު އޮއްސެއްޖެއުމަށް ދާންދެން ކެއުމާ ބުއިމާ ރޯދަ ގެއްލެނިވި އެންމެހާ ކަންކަމުން ރައްކާތެރިވެ ހުރުން. ވުމާއެކު، ތިމާގެ ހަށިގަނޑުގެ ގުނަވަންތައްވެސް ﷲ އަށް ކިޔަމަންތެރިކޮށް ރޯދަޔަށް ބަހައްޓަންވާނެ. ތިމާގެ ދޫ ނުބައި ބަސްތަކުން ސަލާމަތްކޮށް ރޯދަޔަށް ބަހައްޓަންވާނެ. ތިމާގެ ކަންފަތް ނުބައި ތަކެތި އަޑުއެހުމުން ރައްކާތެރިކޮށް އެ ކަންފަތް ރޯދަޔަށް ބަހައްޓަންވާނެ. އަދި ތިމާގެ ލޯ ނުބައި ބެލުންތަކުން ރައްކާތެރިކޮށް އެ ލޯވެސް ރޯދަޔަށް ބަހައްޓަންވާނެ. ބުޚާރީ ރިވާކުރެއްވި ޙަދީޘެއްގައިވޭ، من لم يدع قول الزور والعمل به فليس لله حاجة بأن يدع طعامه وشرابه. މާނައީ، ދޮގު ވާހަކަތައް ދެއްކުމާއި، ބާޠިލް ގޮތަށް ޢަމަލުކުރުން ދޫކޮށްނުލާ މީހަކު އޭނާގެ ކެއުމާއި ބުއިން ދޫކޮށްލުމަށް ﷲ އަށް އެކަމުގެ އެއްވެސް ޙާޖަތެއް ނުވެއެވެ. މާނައީ، ﷲ އެމީހެއްގެ ރޯދައިން އެދިވޮޑިގަންނަވާ ގޮތެއް ނޫންކަމެވެ. ރަމަޟާން މަސް ގާތްވުމުން އެ މަހުގެ މާތްކަން އުއްމަތަށް ބަޔާންކުރައްވަމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި ބަސްފުޅެއްގައިވޭ. قد جاءكم شهر مبارك افترض الله عليكم صيامه تفتح فيه أبواب الجنة وتغلق فيه أبواب الجحيم وتغل فيه الشياطين فيه ليلة خير من ألف شهر من حرم خيرها فقد حرم. މި ބަސްފުޅުގެ މާނަޔަކީ، ހަމަ ކަށަވަރުން ބަރަކާތްތެރިވެގެންވާ މައްސަރެއް ތިޔަބައިމީހުންގެ ގާތަށް އަތުވެއްޖެއެވެ. ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ރޯދަ ހިފުން ފަރުޟު ކުރައްވައިފިއެވެ. އަދި އެ މަހުގަ ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވެއެވެ. އަދި ނަރަކައިގެ ދޮރުކޮޅުތައް ބަންދު ކުރެއެވެ. އަދި ޝައިޠާނުން ކަސްތަޅު އެޅުވެއެވެ. އެ މަހުގަ 1000 މައްސަރަށްވުރެން ހެޔޮކަން ބޮޑު ރެއެއްވެއެވެ. އެރޭގެ ހެޔޮކަމުން މަޙްރޫމް ވެއްޖެ މީހާ ފަހެ ހަމަ ކަށަވަރުން މަޙްރޫމް ވެއްޖެއެވެ. މި ޙަދީޘް ރިވާކުރެއްވީ އަލްއިމާމް އަޙްމަދާ، އަލްއިމާމް ނަސާއީއާ، އަލްއިމާމް ބައިހަޤީ. އަދިވެސް ރަމަޟާން މަހުގެ ރޯދަޔާ ބެހޭ ގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. މާނައީ، ﷲ ގެ އެއްކައުވަންތަކަމަށް އީމާންވުމާއެކު އެކަލާނގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަ އެދޭ ޙާލު ރަމަޟާން މަހު ރޯދަ ހިފައިފި މީހާ ދަންނާށެވެ. އެމީހާގެ އިސްވެ ގޮސްފައިވާ ފާފަތައް ފުހެވިއްޖެއެވެ. އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ ރޯދަޔަކީ އެ އަޅުކަން ކުރާ މީހާ ބޮޑުވެގެންވާ އަޖުރާއި ފާފަ ފުއްސެވުމަށް ﷲ ވަޢުދުވެވޮޑިގެންފައިވާ ކަމެއް. ހަމަ އެހެންމެ ރޯދަޔަކީ ފާފަތަކާ އޮޅިގެން ކުރެވޭ ނުރަގަޅު ކަންކަމުގެ ކައްފާރާއެއް. ރޯދަޔަކީ އައްޑަނައެއް. އަދި އެއީ ނަރަކައިން ރައްކާތެރިކޮށްދޭ ކިއްލާއަކަށް ވުމުގެ އިތުރުން އެއީ ސުވަރުގެ ވަދެވުމުގެ ސަބަބެއް. ރޯދަވެރިޔާގެ އަނގައިގެ ވަހަކީ ﷲ ގެ ޙަޟްރަތުގަ ގޮމަ ކަސްތޫރީގެ ވަހަށްވުރެ މީރު ވަހެއް. ރޯދައިގެ ގިނަގުނަ ފައިދާތަކާއި މަތިވެރި ޙިކުމަތްވޭ. އޭގެ ތެރޭގަ ﷲ އަށް ތަޤްވާވެރިވުމާއި، ރޯދަވެރިޔާއަށް ﷲގެ ނިޢުމަތްތަކުގެ އިޙްސާސް ލިބުމުގެ އިތުރުން، އަމިއްލަ ނަފްސުގެ އެދުންތައް ތަރުބިއްޔަތުކޮށް، ދަތިތައް ތަޙައްމަލް ކުރުމުގެ ބާރު ލިއްބައިދޭ. މީގެ އިތުރުން، ޝައިޠާނާގެ މައްޗަށް ގަދަވެ، ރޯދަވެރިޔާގެ ހިތުގައި މިސްކީނުންގެ މައްޗަށް ރަޙުމާއި ކުލުނުވެރިކަން އުފައްދައިދޭ. ރޯދައިން ހަށިގަނޑުގައި އުފެދޭ ނުބައި ވިހަ މާއްދާތަކުން ސާފުކޮށްދީ، ދުޅަހެޔޮ ޞިއްޙަތެއް ޙާޞިލްކޮށްދޭ ކަމަށް މިޒަމާނުގެ ސައިންސުން ވެސް ސާބިތުވޭ. ކަން މިހެން ހުރުމާއެކު، އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ކޮންމެ މީހަކުމެ ބަލަންވީ، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދަރުމައާ ސަވާބު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގައި ޙާޞިލްކުރެވޭތޯ. މި މާތް މަތިވެރި އަޅުކަމަކީ ތިމާ ސުވަރުގެ ވާޞިލްވުމަށް ފަހިވާ މަގަކަށް ހެދޭތޯ. އަރަހުށި ހުސްޠާހިރުވަންތަ އިލާހް، އަޅަމެން ހިފާ ރޯދަ ޤަބޫލުކުރައްވާ، އަޅުގަޑުމެން ހިފާ ރޯދައިގެ ސަވާބާ ދަރުމަ އިތުރު ކުރައްވާ، އަޅުގަޑުމެންނީ ސުވަރުގެ ވަންތަވެރީން ކަމުގައި ލައްވާށި. އާމީން. وصلى الله وسلم على نبينا محمد وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.